꿈이 없는 여자가 어디 있나 당신의 사랑 먹고 사는 그런 여자 바로 내가 요즘 여자 여자라는 이유 하나만으로 모든 것을 참고 살아가지만 그게 여자의 일생이라면 무엇으로 무상받나 당신이 내게 웃신 꽃 던져버린 그 한마디에 웃고 우는 여자 웃고 우는 여자 요즘 여자랍니다 박지현! 선아! 아 시원하다 잘한다 박지현씨가 여자 가수 선배님 노래를 잘해요 일찍 장가가더니 한이 있네 노래 속에 한이 있네 사람이 이제 아내를 보면 안 설레인다면서요? 그거는 아내를 보면 설레지 않는다는 건 아니고요 완전 공감 그만큼 또 다른 설렘이 와요 어떤 설렘이니까? 그게 또 아이의 설렘이라는 거죠 가정에서는 설레이는 것보다는 참 고마워지고 미안해지고 아내가? 미안해져요? 미안해지죠 쌍둥이 키우고 아침에 딱 일어나는 모습을 보면 정말 미안해져요 안쓰러워서 그래서 빨리 나가야 돼요 미안해서 빨리 나가야 돼 너무 미안하니까 그리고 늦게 들어와야 돼 너무 미안하니까 자 됐습니다 룰렛 돌려주세요 룰렛 돌려주세요 스탑 스탑 진정 AP 이 노래 오랜만이네요 소음 신성우, 창호할, 이동규 씨 오랜만입니다 진짜ック subir 93 ball featured 랄랄랄라 랄랄랄라 랄랄랄랄라 어렵고 힘들어도 부딪혀 이겨내는 거야 고통이 항상 나쁘지는 않아 오히려 내게 힘이 되는 거야 언제까지나 꿈꿔오던 나의 꿈을 찾아간 거야 또 다른 나의 세상을 위해 언제까지나 어린 날의 나의 꿈을 찾아가는 거야 또 다른 나의 세상을 위해서 위험했어요 위험했습니다 한 번 틀렸어요 저는 이 노래가 아까 거기서 끝나고 있는 줄 알았어요 1절이 1절이 처음부터 기네 기네 깜짝 놀랐네 잘 넘어왔어요 자 이번에 다시 우리 허진 씨와 박지현 씨입니다 룰렛 돌려주세요 조경수 행복이라 조경수 행복이라 조경수 행복이라 일찍을 알 수 없잖아요 당신 없는 행복이나 있을 수 없잖아요 당신 없는 행복이나 당신 없는 행복이나 이 생명 만낙니다 다 맞춰서 당신을 사랑하리 이 목숨